హాయ్ ఫ్రెండ్స్, నేను మీ జిఎం. మరి వీడియోలో చూస్తున్నారు కదా, మనకి హ్యామరింగ్ మెషిన్ నుంచి ఎవరికైతే చెక్కలకి బెజ్జాలు వేయాలనుకుంటారో, మనకి ఈ హ్యామరింగ్ మెషిన్ ద్వారా చెక్కలకు బెజ్జాలు వేయాలంటే పేర్లు పోతా ఉంటాయి. మనకి ఫీజులు కాడ బిగించాలనేటప్పటికి చెక్కలకు బెజ్జాలు వేయాల్సి వస్తుంది మీటర్ పేట్లకి. తర్వాత కబోర్డులో కొన్ని సందర్భాల్లో హోల్స్ వేయాల్సి వస్తుంది, ఏదైనా కేబుల్ వైర్ రావడానికి. కానీ ఆ హోల్స్ వేయండి మేస్త్రి గారు అంటారు. ఆ కబోర్డులో పేర్లనే లేచిపోతాయి ఇది హ్యామరింగ్ మెషిన్ ద్వారా వేయాలంటే. అలాంటి సందర్భాల్లో ఇలా నిన్న విజయవాడ నుంచి తీసుకురావడం జరిగింది 200 రూపాయలకి. అయితే ఇది ఏంటంటే మనకి ఈ ఎదర బిట్ కిట్టు ఈ మొత్తం సెట్ వస్తుంది అనమాట. అంటే మామూలు మిషన్ చూస్తుంటారు కదా, ఈ విధమైన కిట్ అనేది మనకి హ్యామరింగ్ మెషిన్కి సెట్ చేసుకునే విధంగా అనమాట. ఈ కీతో పాటు వచ్చింది. మీరు కనుక ఈ వీడియో పూర్తిగా చూస్తే ఒక అవగాహన వస్తుంది. ఇక వీడియోలోకి వెళ్ళిపోతే మీకు కాస్త అవగాహన కల్పిస్తాను. ఎవరైతే ఈ చెక్కలకు బెజ్జాలు వేయాలనుకుంటారు, నొక్కేటప్పుడు మాత్రం ఈ విధంగా నొక్కేసేయటమే. మామూలుగా తీసేటప్పుడు మాత్రం ఈ కిందకి గ్రిప్ నొక్కి ఇలా తీస్తే వచ్చేస్తుంది. మీరు పూర్తిగా వీడియో చూసారంటే ఒక అవగాహన కల్పిస్తాను. చాలా ముఖ్యమైన వీడియో. విజయవాడ 1 టౌన్లో మన వస్త్రలత దగ్గర అనమాట. వస్త్రలత బజారు కొద్దిగా బోడెమ్మ హోటల్, అమ్మ హోటల్కి కొద్దిగా యువతల బజార్ వస్తుంది. వస్త్రలత బజార్ వెళ్ళిపోతే సరిపోతుంది మీకు. ఆ పక్కన అన్ని షాపుల్లో మనకి ఈ టైపు దొరుకుతాయి. అందరూ ఎవరైనా కావాలనుకుంటే విజయవాడకు దగ్గరలో ఉన్న వాళ్ళందరూ చక్కగా ఈ విధంగా తెచ్చుకోవచ్చు. అనేక షాపుల్లో మీరున్న ప్రాంతాల్లో కూడా అందుబాటులోనే ఉంటాయి, ఇబ్బంది ఏం లేదు. విజయవాడకు దగ్గరలో అయితే మనం ఆ షాప్లో తీసుకురావడం జరిగింది. వీడియోలోకి వెళ్ళిపోదాం, పూర్తి విషయాలు తెలుసుకుందాం. హాయ్ ఫ్రెండ్స్, నేను మీ జిఎంఆర్. ఈ వీడియోలో చూస్తున్నారు కదా, మనకి హ్యామరింగ్ డ్రిల్ వచ్చేటప్పటికి మనకి కేవలం గోడకు బెజ్జాలు వేయటానికి మాత్రమే ఉపయోగపడుతుంది. అంటే మనం చెక్కలకు బెజ్జాలు వేయాలన్నా, ఒక ఐరన్కి బెజ్జాలు వేయాలన్నా ఆ హ్యామరింగ్ డ్రిల్కి ఈ విధంగా మనం చెక్క బిట్లు కానీ ఐరన్ బిట్లు కానీ బిగించుకునే విధంగా పెట్టుకోవచ్చు అనమాట. ఎదర ఈ సెట్ చేసుకోవచ్చు. మనకి ఈ విధంగా మనకి సెట్ చేసుకునే అవకాశం ఉంది. మీరు కనుక ఈ వీడియో పూర్తిగా చూసారంటే మీకు ఒక అవగాహన వచ్చే విధంగా, అది చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా మనకి సెట్ చేయడం వల్ల ఏంది, మనం ఇక్కడ మీరు ఓపెన్ చేసేసుకొని డ్రిల్ మెషిన్తో బిట్తో ఇక్కడ మనకి ఏ బిట్ కావాలంటే ఆ బిట్ని సెట్ చేసుకోవచ్చు. వాస్తవంగా ఇలా సెట్ చేసుకోకపోతే ఏమవుతుందంటే మనకి కేవలం గోడ బిట్టు మాత్రమే, అంటే మీరు ఒక గోడకు మాత్రమే బెజ్జాలు వేయగలుగుతారు. గోడకు వేసే బెజ్జాలు బిట్టు వేరుగా ఉంటుంది, ఐరన్కి వేసే బిట్టు వేరుగా ఉంటుంది, చెక్కకు వేసే బిట్టు వేరుగా ఉంటుంది. చెక్క బిట్టు, ఐరన్ బిట్టు, గోడ బిట్టు కేవలం ఒక హ్యామరింగ్ మిషన్ ద్వారా మనం గోడకు మాత్రమే బెజ్జాలు వేయగలుగుతున్నాం. అలా కాకుండా ఎవరైతే మనకి చెక్కకి కానీ ఐరన్కి కానీ బెజ్జాలు వేయాలనుకుంటారో హ్యామరింగ్ మిషన్ ద్వారా మనం వేసుకోవచ్చు. ఈ మిషన్ ద్వారా ఏంటంటే మనం చెక్కలకి, అంటే ఇక్కడ మనకి వైబ్రేషన్ లేకుండా స్మూత్గా తిరిగే ఆప్షన్లు ఉంటాయి, వైబ్రేషన్లో తిరిగే ఆప్షన్లు ఉంటాయి. ఇక్కడ మార్చుకునే దాన్ని బట్టి మనం చెక్కుడు, అంటే గోడలు చెక్కే విధంగా, స్మూత్గా తిరిగే విధంగా, వైబ్రేషన్లో తిరిగే విధంగా 3 రకాల ఆప్షన్లు ఉంటాయి ఇక్కడ మార్చుకోవడం ద్వారా, మనకు 3 స్టెప్పుల ద్వారా. అయితే ఇక్కడ ఏంటంటే మనం తెలుసుకోవాల్సిన విషయం, ఒక చెక్కకు కానీ ఐరన్కి కానీ బెజ్జాలు వేయాలన్న సందర్భంలో దీంట్లో మనం కేవలం గోడ బిట్లు ఈ విధంగా ఉంటాయి. మనకి గోడ బిట్లు వచ్చేటప్పటికి ఒక విధంగా చెప్పాలంటే అనేక సైజుల్లో ఉంటాయి. చూపిస్తాను ఒక్క నిమిషం. మనకి ఈ విధంగా గోడకు వేసుకునే బిట్లు సైజులు అనమాట. సైజుల వారీగా మనం ఈ విధంగా, అందరూ ఎలక్ట్రీషియన్లకు ఆల్రెడీ తెలుసు. కాకపోతే ఏంటంటే ఇవన్నీ కూడా హ్యామరింగ్ మిషన్ ద్వారా కేవలం గోడకు వేసుకునే బిట్లు ఏంటంటే అనేక సైజుల్లో ఉంటాయి. ఈ విధంగా సైజుల వారీగా మనం తెచ్చుకోవటమే. ఇందులో మెన్షన్ చేసి ఉంటుంది సైజుల వారీగా. సరే, వీటి గురించి సైజుల వారీగా మనం మరొక వీడియోలో తెలుసుకుందాం. ఈ వీడియోలో ఏంటంటే గోడ బిట్టు ఈ విధంగా అనమాట. చూసారు కదా, ఎదర పాయింట్ ఈ విధంగా ఉంటుంది. అంటే కేవలం ఈ బిట్లతో మనం గోడలకు మాత్రమే గాళ్ళు కొట్టగా హోల్స్ వేయగలం. కేవలం గోడలకు మాత్రమే హోల్స్ వేయగలం. మళ్ళీ ఇక్కడ మనం ఏదైనా కంకర తొలసాలన్నా ఈ విధంగా ఉంటుంది. తర్వాత గాడేదన్నా చెక్కాలన్నా ఈ విధంగా ఉంటుంది. అంటే ఇక్కడ ఆప్షన్లు మార్చుకోవడం ద్వారా మనం గోడకు త్రూ హోల్ వేయచ్చు, గోడకి చెక్కచ్చు. అందరికీ తెలిసిన విషయమే. ఈ విషయంలో అందరికీ తెలుసు. కానీ ఇక్కడ మనం అనేక సందర్భాల్లో ఏంటంటే మీటర్ల కింద ఫీజులు బిగించేటప్పుడు మనం చెక్కలకు బెజ్జాలు వేయాల్సి వస్తుంది. అలాంటి సందర్భాల్లో ఏంటంటే చెక్క బిట్టు ఈ విధంగా పాయింట్ ఉంటుంది అనమాట. ఈ చెక్క బిట్లో కూడా అనేక సైజులు ఉంటాయి. మనకి ఏ సైజు కావాలో చూసుకొని చెక్క బిట్లు మనం ఐరన్కి బెజ్జాం వేయాల్సిన సందర్భాలు వాస్తవంగా తక్కువే. ఐరన్కి వేసుకోవాలనుకుంటే ఐరన్ బిట్టు సపరేట్గా ఉంటుంది. అంటే చెక్క బిట్టుని పోలే ఉంటుంది ఇంచుమించుగా. మీకు చెప్పాలంటే చెక్క బిట్టు ఐరన్ బిట్టు చూస్తానికి ఒకలాగానే ఉంటాయి, కానీ చెక్కకు సంబంధించి సపరేట్గా ఉంటుంది.
మనకి గోడకు సంబంధించి ఈ విధంగా అనమాట. గోడకు సంబంధించి మనం ఏం చేస్తాం, 5 mm బిట్లు, 6 mm బిట్లు మనం మేకులు వేయటానికి ఇది చూసారు కదా. 5 mm బిట్ అంటే ఇలా ఉంటుంది. అంటే ఈ విధమైన గ్రిప్ ఏంటంటే మనకి గోడ బిట్లకి ఈ విధంగా గ్రిప్ ఉంటే హ్యామరింగ్ మెషిన్ అంటారు. హ్యామరింగ్ మెషిన్కి సంబంధించిన డ్రిల్ బిట్ అంటే ఈ విధమైన బిట్లు ఇస్తారు. ప్రతి బిట్టుకు కూడా ఏ సైజ్ అయినప్పటికీ కూడా హ్యామరింగ్ మెషిన్ కంటే ఈ టైప్ ఉంటాయి బిట్టు వెనకమాల. అంటే ఎదర సన్నగా ఉన్నప్పటికీ కూడా ఈ కూర్చోబెట్టే గ్రిప్ మాత్రం ఈ విధంగా లావుగా ఉంటుంది. అదే మనం ఐరన్ బిట్టు కానీ చెక్క బిట్టు కానీ చూసారంటే మనకి ఈ విధంగా ప్లెయిన్గా ఉంటుంది అనమాట. ఈ విధంగా ప్లెయిన్గా ఉన్నప్పుడు ఏంటి, హ్యామరింగ్ మెషిన్లో కూర్చోబెట్టడం కుదరదు. అప్పుడు ఏంటంటే పరిస్థితి, ఇప్పుడు మనం ఈ విధంగా మనం తెచ్చుకున్నారంటే ఇది మనకి ఈ వెనకమాల నట్టు సపరేట్గా వస్తుంది. ఈ హ్యామరింగ్ మెషిన్ టైప్లోనే ఇక్కడ గ్రిప్ అనమాట. చూసారు కదా, ఈ విధంగా మనకు సపరేట్గా వస్తుంది. ఇక్కడ నట్టుతో బిగిచ్చేసి మనకి ఇది మాత్రం మనకు మామూలు మెషిన్ టైప్ అనమాట. అంటే మామూలు డ్రిల్ మెషిన్ చెక్కకేసాయి కానీ ఐరన్ కానీ ఈ విధంగా పెట్టుకొని మనం చక్కగా కీ వస్తుంది దీనికి. ఈ విధంగా మనం బిగించుకోవచ్చు. అంటే మనకి ఒక మెషిన్ ద్వారా 2 విధాలుగా వర్క్ జరుగుతుంది అనమాట. ఇప్పుడు 2 మెషిన్లు కొనాలంటే కొనలేం కదా. మనం ఏం చేస్తాం, ఒక మెషినే ఒక ఎలక్ట్రీషియన్గా ఇప్పుడు అందరూ హ్యామరింగ్ మెషిన్లు కొనుక్కుంటున్నారు. గవాళ్ళని చెక్కలకు బెజ్జాలు వేయాలనేటప్పటికి ఈ హ్యామరింగ్ మెషిన్ డ్రిల్ బిట్ల ద్వారా వస్తుంటే పెచ్చులు పోయి రోత అయిపోతుంది వర్క్. అనేక సందర్భాల్లో ఒక ఎలక్ట్రీషియన్గా మన కబోర్డ్స్లో కానీ ఎక్కడన్నా కానీ వైర్లు లాగేటప్పుడు కానీ అవసరం అవుతుంది. మీటర్లు బిగించేటప్పుడు, మీటర్ల కింద ఫీజులు బిగించేటప్పుడు కానీ అనేక సందర్భాల్లో మనం చెక్కకు బెజ్జం వేయాల్సి వస్తుంది. అలాంటి సందర్భాల్లో ఏం చేయాలి, ఇలాగ మనకి ఈ హ్యామరింగ్ మెషిన్కి సెట్ చేసే విధంగా మనకి నిన్న 1 టౌన్లో తీసుకోవడం జరిగింది. 200 రూపాయలకి ఇచ్చారు. అంటే ఈ కింద నట్టు పైన సెట్ కలిపి ఇది మనకి కన్వర్షన్ అనమాట. అంటే హ్యామరింగ్ మెషిన్కి మామూలు డ్రిల్ మెషిన్ కిట్ అనమాట. ఇలా సెట్ చేసుకునే విధంగా మనం తెచ్చుకొని కనుక ఉపయోగించుకుంటే చక్కగా మనం అతి ఈజీగా ఉపయోగించుకోవచ్చు. మనకి ఈ విధంగా చేసుకోవచ్చు. ఈ మనకు 200 రూపాయలకి రావడం జరిగింది. ఇక బిట్లు సైజు వచ్చేటప్పటికి ఎంత సైజు మనం వాడే దాన్ని బట్టి సైజులు వారీగా తెచ్చుకొని ఈ విధంగా పెట్టుకోవచ్చు మనం అవసరాన్ని బట్టి. వాస్తవంగా ఒక ఎలక్ట్రీషియన్గా ఏంటంటే మనకి చెక్కకి బెజ్జాలు మనకు ఫీజులకి 6.0 వైర్ కానీ 4.0 వైర్లు కానీ ఎక్కువగా వాడతాం. మనం చేసేది హౌసులకే కదా, మనం చేసే హౌసులకు సంబంధించి సరిపోతుందనే ఉద్దేశం మీద ఈ విధంగా తీసుకురావడం జరిగింది. ఇక్కడ ఇంకో విషయం ఏంటంటే మనకి ఈ గోడ బిట్లు చూపిస్తాం మీకు. ఇప్పుడు ఈ గోడ బిట్లు చూశారు కదా, ఎంత పెద్ద బిట్ అయినప్పటికీ కూడా ఎదర ఈ హ్యామరింగ్ మెషిన్ బిట్లకి ఇలాగే ఉంటుంది. మీరు గమనించాల్సిన విషయం ఏంటంటే హ్యామరింగ్ మెషిన్ అంటేనే దానికి బిట్ వచ్చేటప్పటికి మనకి హ్యామరింగ్ మెషిన్ అంటేనే చూసారు కదా, హ్యామరింగ్ మెషిన్కి వచ్చి ఇప్పుడు మనం ఇది కంకర తొలిసే బిట్టు, ఈ కంకర తొలిసే బిట్టుకు కూడా ఎదర ఇలాగే వస్తుంది. అంటే హ్యామరింగ్ మెషిన్ గురించి అందరికీ తెలిసిన వాళ్ళకి ఇబ్బంది ఏం లేదు, కొంత అవగాహన కల్పిస్తున్నాను అనమాట. ఈ విధంగా మనకి ఇంతలో బిట్ అయినప్పటికీ కూడా చూశారు కదా, ఈ హ్యామరింగ్ మెషిన్కి ఈ విధంగానే ఉంటుంది. ఎదర పాయింట్ ఈ విధంగానే ఉంటుంది. ఇందులో మనకి చూస్తే ఈ విధంగా పాయింట్ అనేది రావడం జరుగుతుంది. అదే మనకి ఈ చెక్కకి వేయాల్సి వచ్చేటప్పటికి ఏంటంటే ఈ పాయింట్ అనేది చెక్క పేడు లేపేస్తూ ఉంటుంది. చెక్కలకి ఈ బిట్లు పెట్టి బెజ్జాలు వేయటం చాలా ఇబ్బంది. మనకి ఇంకో విషయం ఏంటంటే హ్యామరింగ్ మెషిన్లో చూస్తున్నారు కదా, ఇది శానం బిట్ అనమాట. ఈ శానం బిట్ వచ్చేటప్పటికి కూడా మనం గాళ్ళు తొలవటానికి, అంటే హ్యామరింగ్ మెషిన్ ద్వారా ఒక ఎలక్ట్రీషియన్కి అంటే అచ్చంగా ఎక్కువగా గాళ్ళు కొట్టమని కాదు, హ్యామరింగ్ మెషిన్ పెట్టి చిన్న చిన్న వర్క్లు గాళ్ళు కంకరలు తొలవాలన్నా గాళ్ళు కొట్టాలన్నా బాగానే ఉంటుంది. కానీ ఒక హ్యామరింగ్ మెషిన్ ద్వారా మనం కనీసం చెక్కలకు బెజ్జాలు వేయాల్సిన సందర్భంలో మామూలు మెషిన్ మళ్ళీ ప్రత్యేకించి మెయింటైన్ చేయాలంటే కష్టం. అలాంటి సందర్భాల్లో మెషిన్తో పాటు చక్కగా మీరు ఇలాంటిది ఒకటి తెచ్చుకున్నారంటే 200 రూపాయలకి హ్యామరింగ్ మెషిన్ నుంచి మామూలు మెషిన్కి కన్వర్షన్ చేయడానికి అంటే ఇస్తారు. ఈ కీ అనమాట, ఇది మార్చుకోవచ్చు. ఈ సపరేట్గా ఈ సెట్ వరకు సపరేట్గా, ఈ బిట్ వరకు సపరేట్గా ఇస్తారు. అంటే హ్యామరింగ్ మెషిన్లో కూర్చోబెట్టుకొని మనం బిట్లు వచ్చేటప్పటికి ఇందులో మనకు ముఖ్యంగా చూస్తున్నారు కదా, ఇక్కడ మనం ఈ తీసుకునే బిట్లు కూడా ఏంటంటే ఈ ఐరన్ బిట్ సపరేట్గా ఉండిద్ది, చెక్క బిట్టు చూస్తున్నారు కదా, చెక్క బిట్టు సపరేట్గా ఉంటుంది. మీరు చెక్కకి వేయాలనుకుంటే చెక్క బిట్లు, ఐరన్కి వేయాలనుకుంటే ఐరన్ బిట్లు, ఈ 2 విధాలుగా మనం ఉపయోగించుకోవచ్చు. ఈ టైపు సెట్టింగ్ అనేది నిన్న విజయవాడ నుంచి తీసుకురావడం జరిగింది.
చాలా ఉపయోగకరంగా ఉంటుందనే ఉద్దేశం మీద ఈ వీడియో చేశాను ఫ్రెండ్స్. చాలామంది ఎలక్ట్రీషియన్లకి ఏంటంటే ఒకే హ్యామరింగ్ మెషిన్ ద్వారా మనకి బెజ్జాలు వేయటం జరుగుతుంది. అయితే చెక్కలకి వేస్తుంటే ఏమవుతుందంటే మనకి పేడ్లు పోతున్నాయి, లెగిసిపోతున్నాయి పేడ్లు. కనుక ఎటువంటి ఇబ్బంది లేకుండా ఉంటుందనే ఉద్దేశమే ఈ వీడియో చేయడం జరిగింది. ఇంకో విషయం ఏంటంటే గోడకు బెజ్జం వేయాలనుకున్నారనుకో ఫ్రెండ్స్, మనకి గోడకు సంబంధించి కూడా ఇలా ఉంటుంది బిట్టు. అంటే ఇది కొద్దిగా అరిగిపోయింది వాస్తవానికి. ఇలా పాయింట్ ప్రతిదీ కూడా గోడకేసే పాయింట్ వేరు, చెక్కకేసే పాయింట్ వేరు, ఐరన్కి వేసే పాయింట్ వేరు. కొద్దిగా అంటే బిట్లను బట్టి ఉంటుంది అనమాట. బిట్టు టెక్నాలజీ, వాళ్ళు తయారు చేసే టెక్నాలజీ వేరుగా ఉంటుంది. దీనికి సంబంధించిన బిట్టు దానికే వాడాలి. మనకి ఈ వీడియోలో మీకు కాస్త చాలా ఉపయోగకరంగా ఉంటుందనే ఉద్దేశంతో ఈ వీడియో చేయడం జరిగింది. మీరు ఎటువంటి హ్యామరింగ్ డ్రిల్ మెషిన్ తెచ్చుకున్నప్పటికీ కూడా ఈ టైపు కన్వర్షన్ తెచ్చుకున్నారంటే చెక్కలకు వేయడానికి ముఖ్యంగా మనకి పేడులు లెగిసినాయి అంటే, ఇప్పుడు సపోజ్ ఫీజులు బిగించేటప్పుడు కానీ పేడులు లేచినాయి అంటే చూస్తానికి చాలా వర్క్, ఎవరైతే కాస్త నీట్నెస్ మెయింటైన్ చేయాలనుకుంటారు అందరూ వర్క్లో, అలాంటి సందర్భాల్లో కాస్త ఈ విధంగా తెచ్చుకొని కన్వర్షన్ చేసుకొని చక్కగా మీరు ఉపయోగించుకోవచ్చు అనమాట. ఇందులో మనం చక్కగా ఈ విధంగా నొక్కేసి ఈ గ్రిప్పు అంటే మామూలుగా మనం తీసేటప్పుడు నొక్కి తీయాలి, గుచ్చేటప్పుడు నొక్క అవసరంలా. ఈ విధంగా మామూలుగా మనం బిట్టు పెట్టినట్టు పెట్టుకోవడమే. ఇక అయిపోయింది. ఈ విధంగా మనం చక్కగా దీనికి బిట్లు పెట్టుకోవడానికి కీ ఒకటి ఇచ్చారు. ఈ కీ ద్వారా మనం ఓపెన్ చేసుకొని పెట్టుకోవచ్చు. కాస్త ఉపయోగకరంగా ఉంటుందనే ఉద్దేశం మీద ఈ వీడియో చేయడం జరిగింది ఫ్రెండ్స్.